우리 도쿄. 와, 너무 좋다. 오, 예뻐. 여기 가. 신권. 하나 하나. 지하에 있다 했거든? 와우. 아마 그 코스 아르페살 요거는
맛있다. 맛있어. 캐리어 잘 봤다면서 구경 가는 사람. 여기 유명한 게 다 있네. 맛있다 했는데. 이것도 맛있다고요. 마카다미아도 맛있다고요. 줄은 뭘 먹을까요? 호로유이도 먹어야 되니까. 피자 썸머로. 달려가지. 따뜻하다. 오. 아직. 와. 밑엔 녹았네. 아, 진짜 맛있다. 음. 음. 완전 달고나 맛. 완전 맛있게 구워준 달고나 맛. 한 발 늦음. 좀 팔매겠다고 너가? 꽃집 부요. Good morning. Thank you for coming to Vietnam. Please enjoy your survey. Thank you.
진짜 달라. 한국에서 먹던 거랑 너무 달라. 너무 맛있다. 사람 엄청 많네. 나 왜 그렇게 봐? 너무 귀여워. 아니야? 기분이가 좋잖아요. 내 곁에 와
아 여기가 완전 오타쿠 거리인가? 우와. 아 어이없어. 이것만 빼고 다 괜찮아요. 제발. 새 불이 당첨. 이거 2개 갖고 싶었어. 너무 귀여워. 연병새부리. 제발 노랭이 찍고 있어? 대박. 우와, 이거 잘 나오네. 대박이야. 이거? 참나. 그걸 팍 터야지. 그냥 딱 팥 인절미 맛? 아, 너 서탕 제길. 날씨 좋아. 노트키즈 시장 고긴자. 지하철 타고 갈까?
成いたしました。ただいま到着でございます。5番です。マダイです。タイ、スナッパー、ドミノ、アンホテル。 아 진짜? 그럼 나도 손을 못 봤어. 가리비. 베트남. 홋카이도. 시마츠. 도서. 이사츠. 이상기. 처음. 아 청어. 너무 부끄러워.卵. これでフィニッシュ. 감사합니다. 감사합니다. 부딩. 이거지. 왜 이래? 많이 지치셨어요?